오랜만입니다. 제가 작년에 한 8월부터 11월까지 폭풍 기침을 했는데, 기침을 진짜 너무 많이 하고 나니까 그때 후유증이 좀 있었는지 올해도 한 지금 한 달 정도 되는지 모르겠는데, 약간 이런 헛기침이 좀 시작하게 된 것 같습니다. 헛기침이 시작해서 처음에는 진짜 완전 조금으로 시작했는데, 하다 보니까 점점 심해져가지고 말할 때 찬바람이 좀만 들어와도, 아니면은 뭔가 옆에서 누가 향수를 뿌린다든가, 아니면 옆에 좀 담뱃바람이 들어온다든가, 아니면 에어컨 바람이 들어온다든가, 이럴 때 기침이 좀 나기 시작하는 거야. 그러다가 지금은 적당히 집에 있는 그런 뭐 따뜻한 물 많이 마시면서 좀 버텨 보려고 했는데 존버 실패하고, 결국에는 병원에 한번 갔습니다. 의사쌤이 뭐라고 하냐면, 여기 목 쪽에 어디가 민감해져가지고 그 부분이 민감하면은 계속 기침이 나온다. 그래서 그 부분이 민감하지 않아지면은 기침이 나오지 않게 될 거고, 일단 약을 처방을 해주긴 할 건데, 그 약은 단순하게 무식하게 기침만 억누르는 거지 근본적으로 낫는 약은 아니다 라고 해주셨습니다. 그래서 일단 그 약을 먹고 조금 나아지긴 했어요. 나아져서 지금 말을 보면 이렇게 잘 하고 있는데, 문제가 조금만 노래를 하려고 하면은 바로 이제 기침이 나고, 아니면은 아까 처음에 얘기했던 옆에서 누가 향수를 뿌리거나 이러면 똑같이 기침이 나는 거죠. 예를 들어서 린 노래를 한번 불러보자면은, 아직 사랑하는 나 너도 알고 있잖아, 매일 밤 매일 밤 울며 전화하는 날 낯선 만큼 차가운 네 목소리를 들어줘. 아무튼 이제 이런 식으로 기침을 좀 하게 됐는데, 검색을 해보니까 무, 배, 꿀, 바나나, 유자차, 도라지가 또 목에 엄청 좋다는 그런 얘기가 있더라고요. 그래서 당분간 이 한 가지 재료를 정해가지고 좀 무식하게 먹어보려고 하는데, 우선 첫 번째 재료는 무입니다. 이렇게 두 놈을 제가 구해왔는데, 이게 뭔가 무가 기침에 진짜 효능이 있는지를 확인하려면은 약간 이 정도는 무식하게 한번 먹어줘야 될 것 같아서 좀 많이 사봤고, 이걸로 무 생채랑 무찜 그냥 삶은 무를 할 예정이고요. 시간이나 뭔가 좀 리소스가 되는 경우에는 무를 졸이거나 구워가지고 무 구이까지 해서 본격적으로 먹어보도록 하겠습니다. 이렇게 무를 여러 가지로 좀 생채도 만들고 푹 삶아가지고 여러 가지 요리 만들어 봤는데, 닿기 위해서 무 한번 넣어보도록 하겠습니다. 가자! 아직 무를 먹는 두 번째 날이라 그런지 모르겠는데 굉장히 고소하고 맛있습니다. 이건 어제 제가 채 썰어서 미리 재워놓은 무 생채이고요. 오늘 아침으로 무 생채 한번 먹어보도록 하겠습니다. 가자! 오늘 먹는 네 번째 무 식사입니다. 네 번째 무도 한번 잘 먹어보도록 하겠습니다. 고! 잘 익은 무 두 점 한번 구워 보았습니다. 이렇게 무 마구마구 며칠 동안 먹어보면서 얼마나 기침이 해소되는지 한번 확인해 보도록 하겠습니다. 오늘도 무 생채 준비되어 있습니다. 가자! 오늘도 여기 커다란 무 세 덩어리 넣어보도록 하겠습니다. 오늘 아침도 무 생채 먹으면서 한번 화이팅 있게 가보도록 하겠습니다. 가자!
지금 시간이 몇 주 정도가 지났고 제가 그 사이에 지금 물을 세어보니까 한 11번? 12번 정도 먹었더라고요. 근데 그때 그 샀던 커다란 무 2개 중에서 2놈을 전부 다 먹지는 못했고 그 중에 한 놈을 거의 다 먹었는데 이렇게 물을 한 12번 정도 먹고 나서 시간이 좀 지난 뒤에 제 목 상태가 어떤지 다시 한번 점검을 해보도록 하겠습니다. 그때와 똑같이 이제 비교를 해야 되니까 같은 소절을 한번 불러보려 합니다. 그래서 그때 제가 불렀던 노래가 그 리인의 노래 사랑했잖아를 불렀기 때문에 오늘도 똑같이 같은 소절 한번 불러서 목 회복 테스트 해보겠습니다. 아직 사랑하는 나 너도 알고 있잖아. 매일 밤을 며 전화하는 날 낯설 만큼 차가운 네 목소리를 들어도 바보 같은 난 너를 못 잊어 이렇게 다시 나에게 돌아온 기회가 온다면 놓치지 않을 텐데. 노래를 좀 불러봤는데 목이 상당히 많이 회복된 것 같아가지고 좀 오바를 좀 해봤고요. 그 물을 먹고 나서 기침이 뭔가 회복됐다는 그런 좀 실증적인 그런 자료나 정보 이런 게 잘 없다 보니까 좀 반신반의하면서 물을 많이 먹어봤는데 제 최근 며칠의 경험상 거의 다 회복이 된 것 같습니다. 근데 아직도 조금씩 이렇게 좀 갑작스러운 향수나 갑작스러운 찬 공기가 좀 이렇게 팍 들어오면은 재채기가 아직은 조금 나긴 합니다. 근데 그럼에도 불구하고 굉장히 많이 회복됐다는 점, 목에 기침 이런 요즘 기침에 고민이 있으신 분들은 한번 참고해서 열심히 무 드셔보시면 좋을 것 같습니다. 그럼 무 화이팅!